အလုံးအားလုံးမင်္ဂလာပါ။လိုင်းပေါ်မှာရှိတဲ့လူတွေရောမရှိတဲ့လူတွေရောနောက်ထပ်ပြန်ကြည့်တဲ့လူတွေရောဒီနေ့ပြောကျင်တာလေးတွေလည်းရှိတယ်။ပြောကျင်တာတွေကတော့အများကြီးပါပဲ။နေ့တိုင်းလည်းပြောပြနေမယ်ထင်တာပါပဲ။ကျွန်တော်တို့ပြည်သူလူထုကိုနိုင်ငံကြီးနားမလည်ဘူး။နိုင်ငံကြီးမှာမပါဝင်သင့်ဘူးဆိုတဲ့အတွေးအမြင်တွေနိုင်ငံကြီးဆိုတာကြောက်စရာကောင်းတယ်ဆိုတဲ့အတွေးအမြင်တွေကိုကောင်းနေတယ်ကိုအများအားကျွန်တော်တို့ရိုက်ထည့်ထားကြတယ်။ဒါမှမဟုတ်ကျွန်တော်တို့ပြည်သူလူထုကနိုင်ငံကြီးနဲ့ပတ်သက်လာအရန်ထိတ်လန့်ကြတယ်ကြောက်ရွံ့ကြတယ်။ဆိုတော့နိုင်ငံကြီးဆိုတာကိုလက်တဆုပ်စာလူတစုကသူတို့ပဲစုမှုအုပ်ချုပ်ချဲ့လဲထားတာတွေ့ရတယ်။ဘလို့အုပ်ချုပ်ချဲ့လဲထားလဲဆိုတော့သူတို့ပြောတာဒီအမှန်သူတို့ဒီသာနိုင်ငံကြီးရဲ့ဖခင်ကြီးကြီးနိုင်ငံကြီးကိုသူတို့ကနားလဲတခုခုပြောလဲရှင်မင်းတို့ညံကြီးမမီပါဘူးကွာမင်းတို့အဲ့လောက်နဲ့တက်မလာနဲ့မင်းတို့နားမလဲတာလျှောက်ပြောမနေနဲ့ဆိုတာလေလူတယောက်ရဲ့တွေးခေါ်ရင်ရိုက်တပ်လိုက်တယ်တကယ်တော့ကျွန်တော်တို့မြန်မာနိုင်ငံရေးဆိုတာကျွန်တော်တို့မြန်မာနိုင်ငံကဘာပဲဖြစ်ဖြစ်ပါပဲဖြစ်ဖြစ်နိုင်ငံရေးဆိုတာနိုင်ငံသားတိုင်းရဲ့အရေးပဲနိုင်ငံသားတိုင်းပြောခွင့်ရှိတယ်စိုးခွင့်ရှိတယ်ဒါပေမဲ့တခုတော့ရှိတာပေါ့ဗျာခင်ဗျားတို့ဥပဒေဘောင်တွေကနေတော့ပြောမဟုတ်ရင်ခင်ဗျားတို့60ကျောက်ကာကြီးတွေ124ကာကြီးတွေနဲ့ညှိကုန်နေပြီအဲ့ဒါတွေကိုတော့ရှောင်ပေါ့ဗျာမရှောင်မဲနဲ့ခင်ဗျားတို့စွတ်ပြောပြီးတော့နာမည်တက်ဆဲလိုက်ဟိုလူဆဲလိုက်တောဆဲလိုက်တောင်ဆဲလိုက်ဘောင်မဝင်တဲ့ဇာတ်ကားတွေရှောက်ပြောနေတော့ကားသွားမှာပါเนาะအဲ့တော့ဒီဟာဒီနဲ့ပတ်သက်ပြီးတော့ကျွန်တော်တို့ဖြစ်နေတဲ့အဖြစ်အပျက်တွေအကုန်လုံးနိုင်ငံရေးသားတွေတော်တော်များများတော်တော်လေးကြောက်လန့်နေကြတယ်နိုင်ငံရေးကိုဒီလိုပါပဲကျွန်တော်တကယ်အပေါင်းသင်းတိုင်းဝိုင်းနေဆိုရင်ဒီဟောကရှောက်ပြောနေတာမကြောက်ဘူးလားမသိဘူးဘာလားမသိဘူးမဟုတ်ဘူးကျွန်တော်ပြောလိုက်တဲ့အမြင်တွေကိုတယောက်ယောက်ကနေပြီးတော့ပြန်ယူပါကျွန်တော်ပြန်ဝေးပါမှာဘယ်အချက်ကဘယ်ပြောတဲ့စကားဒီမှားနေတယ်ဒါဆိုရင်ပြည်သူတွေကဒီဟာတွေကိုနားထောင်ရင်ဖန့်ရင်နဲ့နိုင်ငံရေးအမြင်တွေပွင့်လာလိမ့်မယ်ကျွန်တော်ဝေးပါမှာဝေးပါမှာဆိုတော့တပြင်းဟောက်ပြောတာမဟုတ်ကျွန်တော်စကားကိုထောက်ကျွန်တော်ပြောခဲ့တဲ့စကားဒီဘယ်နေရာမှာမှားနေတယ်ဘယ်လိုဖြစ်သင့်နေဆိုရင်နှစ်ဖက်နားကိုနားထောင်ရတဲ့လူတွေကနိုင်ငံရေးအမြင်တွေကျေလာလိမ့်မယ်အခုတော့လူတစုရဲ့နိုင်ငံရေးစကားတွေအောက်မှာပဲကျွန်တော်တို့ကပက်လက်တွေညောနေအခုဒီနေ့ကျွန်တော်အဓိကပြောချင်တဲ့အကြောင်းအရာလေးတစ်ခုကခြေခံဥပဒေနဲ့ပတ်သက်ပြီးကျွန်တော်နည်းနည်းပြောချင်တယ်ခြေခံဥပဒေနဲ့ပတ်သက်ပြီးဘာပြောချင်လဲဆိုတော့ဟိုနေ့ကထားပါတော့ဗျကိုမြားကြီးကိုဖောင်းထုတ်သလိုပဲဖြစ်နေကိုမြားကြီးစကားပဲပြန်ကောက်အောင်ပါဘောသူ့ပဲခဏခဏဖောင်းထုတ်သလိုဖြစ်နေရတော့ sorry ပါဘောနော်သူကဘာပြောလဲဆိုတော့ကျွန်တော်စဉ်းစားကြည့်ဗျာတဲ့ဒီစကားလုံးလေးတစ်လုံးပြင်ဖို့တော့မတန်ဆွမ်းနဲ့မတန်ဟိုမတန်မဆွမ်းဆိုတဲ့စကားအဲ့ဒီစကားလေးပြင်ဖို့တော့မှကျွန်တော်တို့မှဒီအစိတ်သားရဲ့ထောက်ခံချက်မပါရင်ပြင်လို့မရဘူးအဲ့လောက်ထိကြက်တယ်အဲ့တော့ကျွန်တော်တို့ဒီခြေခံဥပဒေကိုပြင်သင့်တယ်ဘာညာဆိုသူပြောအောက်တယ်ခြေခံဥပဒေပဲဖြစ်ဖြစ်ဘာဥပဒေပဲဖြစ်ဖြစ်ပြင်ရမှာမပြင်မဲနဲ့နေလို့မရဘူးပြင်ကုန်ပြင်ရမှာသို့တော့ဒီခြေခံဥပဒေကိုလွယ်လွယ်လေးလူများလို့နိုင်လို့ပြင်ရမ်းဆိုရင်ဒီလွှတ်တော်ကအုပ်စုတစုကပြင်သွားလိမ့်နောက်အုပ်စုနောက်တစ်ခါနောက်တက်လာတဲ့အုပ်စုကတစ်ခါပြင်သွားလိမ့်ပြင်ကျင်သလိုပြင်နေလို့လှုပ်ကျင်သလိုလှုပ်နေလို့ရှိရင်ခင်ဗျားတို့ကခြေခံဥပဒေမဟုတ်တော့ဘူးဒီကခိုင်မာတဲ့ဥပဒေလည်းမဟုတ်တော့ဗယံမာတာဥပဒေဖြစ်နေမှာမဟုတ်ဘူးလား85ရာခိုင်နှုန်းကျော်မှဆိုတော့ဘယ်လောက်ဒီဖဲဖြစ်တယ်ဆိုတာကိုကျွန်တော်ဥပမာလေးတစ်ခုနဲ့ထောက်ပြမယ်။နှစ်ဖက်ဖဲဖြစ်တယ်နော်။တစ်ဖက်တည်းဖဲဖြစ်တာမဟုတ်ဘူး။ပြီးကနေလွတ်တော်မှာတက်မတော်သားတွေကဘာလို့တင်လိုက်လဲဆိုတော့ကာလုံနဲ့ပတ်သက်ပြီးတော့တက်မတော်ရဲ့အာဏာပုံမှုကျယ်ပြန့်မှုအတွက်သူတို့တွေတင်လိုက်တယ်။ဟုတ်တယ်နော်။တင်လိုက်တဲ့အချိန်မှာဘသူတွေဒီဘက်ကအနီတွေကနေကန့်ကွက်လိုက်တယ်။ကန့်ကွက်လိုက်တော့အဲ့ဒီဥပဒေကြီးကပလတ်သွားတာပေါ့ဗျာ။အဲ့တော့အဲ့တော့စဉ်းစားကြည့်လွယ်လွယ်လေးတကယ်လို့သာတက်မတော်သည်သူတို့နဲ့ပတ်သက်ရပတ်သက်ကြောင်းနောက်ထပ်90ရာခိုင်နှုန်းပါတီဝင်တွေနဲ့သူတို့နဲ့ပေါင်းမိရဆိုရင်တော့မှသူတို့85ရာခိုင်နှုန်းပဲရှိတယ်။ပြည်သူလူထုကိုကိုးစားပြုတဲ့ပြည်သူအချိုးကိုရှေ့ရှုတဲ့အမတ်အစိတ်သားပဲရှိတက်မတော်ရဲ့အာဏာကျယ်ပြန့်မှုကိုဆွဲချုပ်နိုင်လို့ရတယ်။နှစ်ဖက်ဖဲကြည့်တယ်ဆိုတာအဲ့ဒါပဲ။ဟုတ်တယ်နော်။အော်ဒီဘက်ကနေပြီးတော့တက်မတော်ဘက်ကဗာတန်လဲဆိုတော့ပြီးနေဝင်ကြီးချုပ်တွေကိုပြည်နယ်လွှတ်တော်တွေကနေတင်မြှောက်ဖို့အတွက်261အဲ့ဒီဥပဒေကိုပြင်လိုက်တယ်အဲ့တော့ဒီဘက်ကအနီးအုပ်စုများဟာကန့်ကွက်ပလိုက်တယ်ဆိုတော့သူတို့အနေနဲ့လည်းထင်ကောင်းထင်နိုင်မယ်ဒါကသမရရဲ့အာဏာကိုရှော့ချဖို့အတွက်တကယ်တော့သမရရဲ့အာဏာကိုရှော့ချတာတော့မဟုတ်ဒါသူတို့ထင်တာကျွန်တော်ထင်တာကိုပြောတာပေါ့နော်တကယ်လို့အဲ့ဒါကိုလက်ခံလိုက်လို့ရှင်ဗာပြဿနာဘာဒီပို့ပြီးတော့လူတွေအမြင်ရှင်းသွားမလဲဆိုတော့တချို့ကတင်ပြထားတဲ့ဝင်ကြီးသုံးပါအဲ့တော့အောက်ကနေပြည်နယ်လွှတ်တော်တွေရမယ်သူတို့ရဲ့ဝင်ကြီးချုပ်တွေတင်ပေးလိုက်ပြီဆိုတော့အဲ့ဒီဝင်ကြီးတွေဒီ
ตมราละออกมาไปสิเลยตมราไอ้อตอลรีเนี่ยไปตั้วนี่เลยสุดาโอ้ทีนี้ชาๆตุ่ยตัวเลยอะคูจ้ะรอเนเนอภิเปียวหลุบ้างหน่อเลยถ้าตัดชั่วไอ้หลุดิตัดชั่วไอ้หลุดิสิอภิเปียวหลุเออตัมรอโอ้เลยเวบันเนสุดะอป้ายอ่ะตัมรออานาเลยสับไปเจียเปียงหลุไม่เอาอะราโอ้เลยตะพี้ๆเนี่ยตู้เอปาวินหมู่นูตะพี้ๆเนี่ยรอช่อชะตัวมาร้อเซ่รอช่อชะหลุไม่เอาช่อชะเนี่ยปยัตนาตะเจงนี้เนี่ยตัดนี่หลุชิตัวหลุยามาหมดไต่ไปอ่ะเฉิงตันเองเนาะตู้เอป่าวนหมู่တော့ช่อชะมาအမေမေအခုချက်ချင်းနင်းလားငါလားထလောက်ကြည့်လိုက်ဟာလားချိန်ကဥပဒေကိုလွှတ်ပြစ်လိုက်မယ်လို့အစအပြန်ဆွဲမယ်ဆိုတော့နည်းနည်းဟိုခမားတို့စိုက်ကိုတွေထဲ့တာဟောဗျာပြည်သူလူထုကစောက်ယူတွေပါကွာငါတို့ပြောရင်လိုက်နားထောင်ပါပါငါတို့အဲ့တော့အဲ့ဒီလူတွေခမားတို့ကြည့်လိုက်ခမားတို့ရှေ့ကနေပြီးတော့ညာလက်တီလက်မောင်းတွေတက်ပြီးပါပြီလေညာပြီလေကွာဆိုလှုပ်လိုက်နောက်ကနေလိုက်လာတာပြည်ပြီးဆန္ဒထွက်ပြန်တည်ခြင်းလဲတည်မယ်အသက်ခံကြံထောင်ကြခြင်းလဲကြာအဲ့ဒီလူတွေကရှေ့ကနေပြောပါအဲ့မဲအဲ့ဒီနိုင်ငံကြီးအကျိုးမြတ်ရလာရင်အဲ့ဒီလူတွေပဲနိုးသက်ခံဆိုသွားတာအနောက်ကတကယ်လိုက်လို့ခဲ့တဲ့ပြည်သူတွေကထောင်ကြရင်ကြမယ်တင်းတင်းပဲဘဝပြိုင်ပြန်မယ်တခုခုတော့ပြန်မှာအဲ့ဒီရလာတဲ့အကျိုးမြတ်ကိုတော့အဲ့ဒီနိုင်ငံကြီးတမားတွေနိုးသက်ခံဆိုသွားတယ်ဟုတ်တယ်နော်အဲ့တော့ဒီလူတွေအစွမ်းစားပါလဲဆိုတော့နိုးသက်ခံဆိုတဲ့အစွမ်းစားပဲရှိတယ်အဲ့တော့ခင်ဗျားတို့ရလာတဲ့လက်ရှိဒီမိုကရေစီလမ်းစီခုနရွေးကောက်ပွဲနဲ့ပတ်သက်လို့လည်းမဲမထဲဘူးမဲမထဲတယ်ပြဿနာတက်ပြည်သူလူထုအတွက်ရွေးကောက်ပွဲအရန်ကြီးကြီးတယ်ထဲကိုထဲမထဲလို့ဘာမဖြစ်ဘူးထဲရရွေးရဘာဖြစ်လို့လဲဆိုတော့အီရန်မာနဲ့တူတယ်ကျွန်တော်ဖတ်ခဲ့ဘူးတယ်တကယ်လို့တခုခုမှားခဲ့ရင်လည်းကျွန်တော်မှတ်ညာတဲ့လဲသွားလို့ဖြစ်မှာဒီတက္ကသိုလ်ပါမောက်ခတစ်ယောက်ကနေပြီးတော့ငါတို့ကွာတဲ့အိုးလီတလုံးဝင်အောင်မှဒီအိုးလီကိုအနာစာပါလားအပြစ်ပါသလားအကွဲပါလားအအပ်ပါလားငါတို့တည်တည်ချာချာစီစစ်ပြီးမှဝယ်တာတဲ့ငါတို့တဘောဝါလုံးအတွက်ကိုးကွယ်မဲ့ဘာသာယူငါတို့ကစီစစ်တင်တာဘောဆိုတဲ့စကားလေးတလုံးပြောရတာပေရန်ပေးခံလိုက်ရတယ်။အဲ့ဒါ तू ကဘာသာယူကို तू ကထောက်ပြတယ်။သို့တော့ကျွန်တော်တို့ဒီကျွန်တော်တို့ငါးနှစ်တာအုပ်ချုပ်မဲ့လူတွေလဲတက်ချင်တဲ့ကောင်တက်ကွာဆိုပြီးထားလို့တော့မရဘူး။ကျွန်တော်တို့တိုင်းပြည်ရဲ့ဘန္နာငွေတွေကိုသူတို့စီမံခန့်ခွဲမှာကျွန်တော်တို့ရဲ့တယံဇာတာတွေအကုန်လုံးသူတို့စီမံခန့်ခွဲမှာအဲ့ဒါတွေကိုစာမတက်ပေမတက်ပညာလည်းမတက်ဘူးလေးနန်းလည်းမအောင်ဘူးအဲ့လိုကောင်မျိုးတွေကိုစီမံခံခွဲခံဒီကောင်တွေကဘာလုပ်မလဲအဲတချို့ကလည်းပြောတယ်တချို့ကလည်းပြောတယ်ဟိုငါတို့ကမခိုးတဲ့လူရှိရင်ပြီးရောခိုးနီးဗုဒ္ဓဘာသာခိုးနီးစလေးမျိုးရှိတယ်နည်းနည်းပပလေ့လိုက်တာမခိုးတယ်ဆိုတာနောက်ဆုံးကုံကုံပြောလိုက်မယ်ဟုတ်တယ်နော်ခင်ဗျားတို့ရွေးလိုက်တယ်လွတ်တော်မှာလွတ်တော်ထဲမှာဘာဆောက်လို့မှမလုပ်ဘူးတလောက်၁၀သိန်းယူရတယ်အဲ့ဒါလေကိုယ့်လို့ကိုယ့်တောင်ဝန်မကြေးတာတိုင်းပြည်ဘန္တာခိုးတာပဲဟုတ်တယ်နော်အဲ့တော့ခမားတို့ထဲ့မဲ့လူတွေကိုကျွန်တော်ပြောပါတယ်မင်းတို့ကြိုက်တာကိုထဲ့မထဲ့နဲ့လို့မပြောဒါပေမဲ့ပြည်သူလူထုပေါ်တစ္ဆာခံပါဥပဒေတော်၎င်းအာဏာတော်၎င်းလက်နက်တပ်ဖွဲ့အသုံးပြုပြီးတော့ပြည်သူလူထုကိုမညှဉ်းပန်းမနှိပ်စက်ပါဘူးဆိုတဲ့ဂရီလေးတလုံးပဲပြီးအများကြီးမလို့ချင်ဘူးအဲ့တော့ကျွန်တော်တို့တွေကလည်းဒီအရွေးအပြောင်းကြီးထဲမှာပြည်သူလူထုကပါဝင်ပါဝင်နေသူတို့ကတော့ပြောလိုက်မယ်ဘလို့ဒုက္ခရောက်ခဲ့တယ်တကယ်ပြေခဲ့တဲ့လူတွေပြည်သူတွေတကယ်ထောင်ကြခဲ့တယ်တကယ်ဒုက္ခရောက်ခဲ့တယ်လူအများကြီးရှိတယ်အဲ့တော့ဘု து ဘု து မှအဲ့တော့မေးမယ်ဒီလိုဒုက္ခတွေကိုသိရတာနဲ့မင်းဘာလို့လုပ်တာလဲဆိုလိုချင်လို့လုပ်ကြတယ်ဟုတ်တယ်နော်ဘု து ကမှစာချုပ်ချုပ်ပြီးတော့ခမားတို့ဒုက္ခခံလိုက်ပါခမားတို့ဒုက္ခခံလိုက်လို့ဒီမိုကရေစီရလန်ခမားတို့အာဏာအပ်ပါမယ်လို့ဘု து မှစာချုပ်မချုပ်တော့ဘယ်ပြည်သူကမှလည်းစာချုပ်မချုပ်တော့ဘူးကိုယ်တဘောကိုယ်ဆန္ဒနဲ့ကိုယ်လုပ်ချင်လို့လုပ်ကြတယ်အမေအခုချိန်ဒီတိုင်းပြည်ထူထောင်ရေးကာလကိုဖြစ်နေတဲ့အတွက်အပြောင်းလဲကာလကိုဖြစ်နေတဲ့အတွက်ပြည်သူလူထုကပါကိုပါဝင်ရမယ်နိုင်ငံရေးထဲမှာကြဲကြဲပြင်းပြင်းပါဝင်ရမယ်ခင်ဗျားတို့ပြောချင်တဲ့စကားတွေကိုရဲရဲတင်းတင်းပြောပါခင်ဗျားတို့တွေးခေါ်ထားတာဒီမကြောက်နဲ့ကျွန်တော်ယုံလေးကိစ္စမှာဆိုကျွန်တော်ယုံလေးကိုတော်တော်သနာဝါတယ်ဘာလို့ယုံသနာလဲဆိုတော့ तू ကြောက်လန့်ပြီနောက်တစ်ခါကျွန်တော်နိုင်ငံရေးကိုနားမလည်တဲ့အတွက်ကျွန်တော်နိုင်ငံရေးနောက်တစ်ခါမလုပ်တော့ပါဘူးဆိုတဲ့အဲ့ဒီကြောက်လန့်စိတ်ကိုပြည်သူတွေကိုပေးလိုက်တာကိုကျွန်တော်တော်တော်ယုံမုန်းတယ်အုပ်စုဖွဲ့ပြီးအနိုင်ကျင့်တော့ cyber bullying ပေါ့ဗျာဟာမပြောရဲမဆိုရဲမကြောက်ရဲမလုပ်ရဲတခါလေးရိုက်တပ်လိုက်တာသူတို့ရဲ့နိုင်ငံကြီးအတွေးခေါ်ရရိုက်တယ်လားအခုချိန်ဒီမိုးမိုးတို့ဝိုင်းပြီးတော့အဖိနှိတ်ခံနေရတော့လေတွေကစကားတွေဆိုလေထဲမှာတော့လွတ်ပေးလိုက်ပြောချင်တာပြောလှည့်မကြည့်နဲ့ဟုတ်တယ်နော်ကျွန်တော်လည်းကျွန်တော်တငယ်ချင်းကျွန်တော်အပေါင်းတင်အတိုင်းဝိုင်းမှာကျွန်တော်လည်းအမြင်မတူတဲ့လူတွေအများကြီးပဲပထမကတော့ကျွန်တော်ဒီစကားတွေကိုပြောဖို့အတွက်ကျွန်တော်တော်တော်စဉ်းစားတယ်ကျွန်တော်ကမိတ်ပြတ်မှာတော့တငယ်ချင်းတွေမုံသွားမှာတော့အခုနောက်ပိုင်းကျတော့တေးသေးချာချာကျွန်တော်ကျင်းကျင်းနဲ့လူတွေကိုဂျင်းနေထဲ့တာတွေများတယ်ဟောတပါတီရဲ့နိုင်မှပြီးခြေကံဥပဒေခုနကပြောခြေကံဥပဒေကိုကျွန်တော်တေးချာရှင်းပြတယ်ဖဲဖြစ်တယ်85ရာခိုင်နှုန်းဆိုတော့85ရာခိုင်နှုန်းတော့မှာဆိုတက်မတော်ကလည်းအာနာကိုချက်ထွင်လို့မရတော့ဘူးသူချက်ထွင်ရင်နောက်ထပ်90ရာခိုင်နှုန်း
คือดอกไม้ที่สวยสิ่งนั้นเนาะตู้อาณาเชื่อถือหนูไม่เอาเออจันนารู้ปะกันเลยฮารู้ว่าอาณาญาลาบิฮารู้ลูกเชนารู้ไม่กว่าสุดเลยฮารู้ลูกไม่ฮารู้เออเชื่อว่ากันอุบลีสุดแล้วนั่นเป็นกระทรวงยังเห็นยังไม่หูฮารู้ว่าฮารู้ลูกว่าเลยดีลูกว่าดีลูกว่าสุดเพราะว่ามันสุดเบ็ดจะมาหาเลยไม่หูเออเลี้ยงไม่มาปีนี้เอาละปีนี้ไม่ปีดูลูกเรื่องพี่บ่นนี่เลยเชื่อนี่เรื่องบ่มูดีบีปีดูลูกเรื่องแต่ละเรื่องเจเจนี่พี่นายนี่เรื่องบ่มามูดีจะคุยดูคุยเปลี่ยนแม่ไม่ใช่ไอ้บ้าพี่มันเลยลงไม่บ้าพี่อุทัยจีนแต่ไม่ใช่จีนแต่พี่แม่คุณอาเบียวก็ตัวเว้ยช่วยไอ้เบียงลีตะคู่เรามาฉันรู้ว่าซีซีเดอโอลีตะลงเว้ยบุฉันรู้อาณาลีตัวรู้อ่ะมาแต่เช่นนั้นก็ตัดความสุขไปเลยลงไม่ยากฉันรู้ซีซีอ่ะแล้วฉันรู้ซีซีอ่ะซีซีเป็นฉันรู้ลูจีนารีต้าวมันต้าวแม่เนี่ยมันสุขไปเลยจ้าวเขาเดี๋ยวเนาะชิบะก็แม่รู้ว่าเขาชิจีนารีลูชิเป็นบาดีชิจีเป็นดูชิจีฉันรู้สี่เหลี่ยมเงินจ้าวแต่พี่แม่ฉันรู้ปีดูอาณาปีดูเอลโลละคนปีดูเอลเปลี่ยวสวยกูจะนายไงเนี่ยบัดเดี๋ยวปีดูเรศกามาเปลี่ยวอย่างแต่นี่อะไรอยู่ฉันรู้มั้งว่ารู้มาป่าวเงินสิฉันรู้ปีดูเรป่าวเงินสิตัวตัวอู่เรป่าวเนี่ยพี่อะล่ะตัวตัวป่าวสกัดอะไรปูขัดอะไรแต่แม่งอ่ะที่กับปีเปลี่ยวนี่ทำอยู่ดีไหมพี่อะล่ะคุณอะฉันรู้เปลี่ยวจริงเนี่ยเปลี่ยวป่ะฉันรู้สกัดเปลี่ยวเก่าเฮ้ยเช่นมาเป็นรูปเปลี่ยวตัวเลยเขามาเปลี่ยวเรศกาบ้ามานี่อะล่ะส่วนน้าท้าวเนี่ยลูดีตัวนายไงยี่จีนี่เนี่ยละแต่ลูจีเซกูเสียเลยอากูถูกกูไปยังปงน้าอีเดียวกับเนี่ยสาวพี่เอาเสียเลยภาษาร้อยอาปงน้าเนี่ยดูเลยเสียเลยเสียวโอ้ตาจีบเสียเนี่ยเสียเลยข้าจ้ารอปีเลยพี่โอไม่เลยจริงๆก็รำมาจู่ๆเราเสียนี่แหละเนี่ยตัวน้ำชอบละอาจจะไม่อยู่ละปงน้าเลยมึงอ่ะลูกเดียวกูปีเลยเลสังกูอันนี้ลูกก็ไม่อยู่บุษย์เองอันนี้เลี้ยงส่งประตูยาตเลยเด้อาจจะไปยาเราโอ้ยปูน่าอะไรเสียมันเออเด้ไม่เสียเลยฮาริงอาพยามอยู่เด้ปีตัวอีด่าเช่นเช่นเลยฮารุปูน่าว่าอะไรส่วนแต่ใช้ตลอดลาเสียเสียตัวทุกคนยังไม่อยู่เนี่ยนั่นเล็กขามีไม่อยู่เนี่ยแล้วใส่บาบุญลีใช้ตลอดลาลูกพี่ท่านเลยกูชอบเงี้ยแล้วเย่เย่เด่นเด่นชอบแต่เราหุ่นยังเลยเปรียบบ้างกูกูบ้าเลยยิ้มมีอาบ้ากองเลยยิ้มมีแต่มาเย็ดดีนี่เลยยิ้มมีเย็ดยิ้มเย็ดดีเปล่าเราทุกแม่รู้ลุลุเล่เล่รู้จริงนะเราลุลุเล่เล่บอกว่าผ่านดีจริงนะแล้วช่วยพี่ว่าเลยนากะมาฮัลโหลจันโอรุรีอะไลน์บีนากะจีก้าวมุดไปพับพี่เด็กยามพี่เด็กพี่ว่าจะอะไรนากะกูนากะคลีดีไปตัวตุ้สีแม่เลยงารุสีแม่เบี้ยมาเลยตัวงารุช้าไปเกยเดียดีตัวลุลุมูรีไปเกยลุลุสวัดดุยขมันลุลุสวัดพี่สุมันลุลุสวัดตัวตัวลุกไปกวนอยู่ไปเกยอ่าไหนไงยิ่งมาสุดเลยตัวลุลล์สอดแท้ๆกูมันป่าวเงี้ยมั้ยฮะเสียไปแล้วยินฮะเลยป่าเนี่ยเขาเด้ยินนี่ดีคนนี้เนี่ยเขาเด้มาหูบุลุ่มมันเดียวแต่นี่นี่จะเช่นเช่นมายูทูบเนี่ยสายบุญจีเนี่ยนี่สวยแต่นี่เนี่ยกงบิวไปมั้ยเขาเด้เนาะคือแต่ยูทูบเราอีลูกได้เช่นมาเนาะอะไรล่ะมันตรงนี้ล่ะมั้งครับทำไมเราได้ตีบิวคนนี้พี่จีนกงบิวมาได้เนี่ยนี่สวยแต่นี่กูดีเนี่ยพี่ตั้งมาไปมั้ยดีมูรีสินดีพี่กูทำไมกูเช่นมาเนาะอะไรเนี่ยลาบิวเรามาช่วยหน่อยกูเทียกูมีกูสิกูดีกูจ้อสูไปเว้ยชาหูยาไอ้รอปีดูรู้ดีกูลงอ่ะขมารู้จีเนี่ยมาชีละขมารู้ไหนไงเนี่ยปัดดัดจีเนี่ยดีพิเศษมาจีเนี่ยดีพิเศษขมารู้เนตัดดามันเนตัดดามขมารู้จีเนี่ยอะไรบ้าเลยมาดูฉันว่าแต่สิ่งมาบ้ามาจีเลยดีไหมช่วยฉันได้แต่ที่บ้ามาจีตัวกูมีลงงานนี่ได้จีเลยช่วยแล้วไปมาต้องสาอะไรบ้ามาจีตัวจีเนี่ยได้บ้าเลยตัวพัดงานอะไรมาดูคนนี้อ่ะสาลีที่กูพัดเลยที่เคลียร์เลยอ่ะลินิตาลีเวชีดีเลยตุ๊กอังกฤษสาวสาดเต็งเนี่ยอะไรอังกฤษสาวลีอุตุกับยาลีเด็กผู้ชายเลยโคลงอ่ะมันลงบิวมันสั่นบิวเนี่ยโคลงคุยเสียดิเชื่อตุ๊กยีไรดาลีอ่ะลูลีเวตุ๊กยีไรเลยมาลูเมย์ดิจ่าเลยมาบุยลาเลยมาลูเมย์ดิเอาป่ะท้าบ้าเว้ยพี่อ่ะชินชินลีเว้ยฉะนั้นจันทร์รูปบ้านามาเลยฮัลโหลจีโรดาลีแต่ยาลีจ่าเนี่ยยาวตัวเลยจีโรดากะแต่ยาดันทัวร์ละตุรกงจ่าเลยยกตัวเลยจีโรดาตุรกงนั่นถั่วละไอ้รถตุรกงนี่ยกมาจีนมาตูนี่เนี่ยพิจารณาหมดเลยสิไอ้ที่มาตูนี่เนี่ยตันนี่ถั่วละไอ้ที่ตันนี่อยู่หน้าท้องบีโร่จันทร์รู้ว่ามาตูนี่เนี่ยตันไว้นี่มาปลุกปูด้วยวิ่งหนีทายมาเลยคุณอเมริกาดีเปล่าวะเซ่เลยเซ่สิคุณอาจจะน้องหุ่นยานเลยเปล่าแกมาเซ่แล้วตุสกาเปล่าหนีแต่หนีไปลูกคุณอเมริกาเปล่าไรตานี่ที่กิสอารมณ์ผีเลยวะเออจันทร์รู้เรื่องโกลงอ่ะที่นายไงพี่ตามหูจะมาเจมส์เทมขาววิบ้านยาบ้า
ตุ้มยาสักการ์เนี่ยแหลมส่งมาเนี่ยปุ๊บถ้าบาดาพันลูกเสียตุ้มยาสักการ์เนี่ยแหลมส่งกูบอกกูตุ้ยเข้าไปฉันเอาส่วนเนี่ยตั้งเงี้ยบางวันตั้งวันนี้จ้าเลยมาน้องกูมาลองเปลี่ยนแผ่นนี้อะไรตีนี่อะไรบาลูมาเลยตัวรู้อภิญญาอยู่ในละกาเลยเช่นใดตีตัวเลยยาสวาบยาเปลี่ยนเลยชิมุนอะไรคนนี้ใกล้อะไรคนนี้มาอะไรตีตัวเลยเยี่ยดีนะขมารู้ยงจีเจดีขมารู้บัวพิเศษนี่ขมารู้เขาเยี่ยดีนี่เปลี่ยนเยี่ยดีนี่นี่ปุ้มเงินนี่นี่เช่นเช่นมาอาลุงว่าดีปุ้มเงินตามหูดีอาลุงละขันละก็ละไม่ขันลูกไม่ยาว globalization พี่เนี่ยกบาลีเปลี่ยนเลยจะน้องไม่สวยเลยแต่มีเลยสวยงั้นเอลี่เดียตัวอังกฤษการ์ตูนนี่ดีจีอังกฤษการ์ตูนนี่ดีจีคู่สกายเปลี่ยนอังกฤษลูกไปเปลี่ยนปามาลูกเปลี่ยนเสียงดีดูอังกฤษลูกเปลี่ยนชอเนี่ยกูรีเราน้ำเลยตัวเปลี่ยนสกายเนี่ยอีเดียยามีเนี่ยมีเรากูรีน้ำเลยไอ้ลูกมีดีกว่าไอ้เราตูรูมาน้องเต๋อหลายเคลียร์มาติงนั่งร้านเนี่ยกูรีจะตัดไอ้เราตูรูนากาดิจันโอรพันธุ์นี้เบี้ยจ้าจอมบาลมาไม่ชิวตูรูนากาดิตูรูพันธุ์นี้เลยตูรูจันโอรปีกย่ามาเสียเย่ยินยินนี่เด็กผู้เสียเย่หูรีลุลล่าหูรีเว็บปีกย่าอะไรหายะส่งชงตัวลุงเมียวตูรูนั่งไงยามพี่นี่ร้านเนี่ยจันโอรลุลล่าหูรีส่งชงตัวลุงเมียวจันโอรบอกว่าเสียเย่หูรีส่งชงตัวลุงเมียวใจด่าพี่จังพี่อะบอมากูนี่ไงเนี่ยแต่เมื่อว่าดูอาณาบังเชจีนเลยที่พวกนั้นไงนี่ทำอะไรนี่นั่นไงนี่ทำก็ทับไปด้วยอาณาบังเชจีนเลยแต่เมื่อวันนี้ตัวชิ้นนี้นะนั่นลงอีสวรรค์ตัวอัตุปยังไงจันนโรปีดูรู้ว่าเลยจันนโรนั่นไงมาจันนโรมีเนื้อเส้นตาของพี่ว่าจริงเท่ไหมกันเลยอะไรกันฟ้ารู้จันนโรพี่ว่าอะไรรู้ดีนู้ดตะขันสูเลยรู้ดีเราข้ามไปเอาหัวยาวบาร์เลยมันยิ่งเอาหัวมันยิ่งอะไรรู้ดีมันยิ่งเอาหัวรู้ดีถ้าเป็นแม่นั่นไงจูเมียกูไปดูขันซาเลยปีดูรู้คู่เชนี่มาขันซาอเมจโนรู้ยาละเรคนยีลียาโรจโนรู้มาเมเรบยาไก่มาจโนรู้ตรูเปียนเฉลยลุยาเรเมเรบยาไก่นาเรตรูจโนรู้เฉลยจโนรู้มานโกเรียดิโมรีสันนิจิโอซาเปียงไลเทียอุดิงเซียวันดูฟูเนตยาวไปสวยบุรีจโนมาทามิตะลาชอบจะเอากาจีเนรองนี่ยาวละต้องยาวละเราไปสิตุยงานเนรัตตะเนมาดูดิโอลุลเลสวาเปทำไมเราอยากคุณเนมจีนี่เรปันเซลูรูบาสวมุมมองเซระยายน่ะมาวิเคราะห์เนี่ยเอายายน่ะไอ้วิเคราะห์เนี่ยเอายายเนี่ยลูกนี่แหละคุณนำแม่จีนี่จ้าเราปุ๊ดมาเตรียมมาสวยตัวรู้เลยสว่าเจ้าสุขเพื่อนนี่ตัวปีเก๋อะไรคนนี้ดิฉันเราส่งชงตัวลุงเมียฉันเราที่แรงนี่ลุงเมียฉันเราเย็นยันจัดดิบุกเข้าบ้านเนี่ยมาสอกาบ้านเนี่ยวิบังมาวิบังลุยอะไรปุ๊ดเอาไปพิจวิบังลุยอะไรวิบังมาเอาดูคู่ว่าวิบังเนี่ยเนี่ยมาอเมียจูสีอย่างนู้นฉันเอาก็เบสกาเปลี่ยนเลยไอ้สกาลีเปลี่ยนเก่าละเก่าไปแล้วไอ้สกาลีได้ทำยังเบฮาเบฮามาหนีเลยชิมยังไม่ยืดเตียงละมันเตียงละอะไรลามาเจอเนี่ยก็ว่ากูนักกูเรียชิมยังยืนรู้แต่ชิมยังเอาละเนาะเตียงอะไรมาเตียงอะไรละเนาะมาชิมยังนักกูเรียมาชิมเนี่ยมาเปลี่ยนยังเนี่ยกูนายแม่เทนุกูเปลี่ยนยังเปลี่ยนฮะท้าสู้เองอารัวนายไงลูกอะไรรวยรำมุกสู้ยังสู้โอชัวอะไรรวยรำมุกดูว่ารวยรู้เลยดูว่ามันรวยก็กูรู้เชิงรู้ลงนี่จ้าจันโอรุจมารุกูโอชูกุนบีบาบีอาจันโอรุลูบีอาซีสูบจักขึ้นดาวรุปีดูรู้ว่าเมเทบีปีท่าเอาเดี๋ยวเนาะนักกูเรียนมันลงไหนมันลงจานเนี่ยมันได้ไหนมาโอจันโอรุมันตีบ่าวมันลงบ่าวลงได้ได้ลุยได้ลงบ่าวลงเลยสังกัดอาชีพนี่บาบีอาจะนำมาไม่ชิวลงได้ได้ลุยลงเลยไหมจันโอรุลาลงขันจันโอรุมันลงดาวจันโอรุก้าไปมาเอาได้เลยจันโอรุมีนี่จันโอรุพยาได้เลยแต่เมื่อสี่มันขึ้นโอชูกุนเนี่ยสี่มันขังไว้กุนเนี่ยจันโอรุไอเราดีปีนามดาวน้ำเลยอ่ะไม่อดุยขอไปเนี่ยปัตติเนาะจุรุสาผัดเปียวไหนเนี่ยสูงไหนตาไปไอ้เราจุกุลุดออกมาจีลาลุบว่าสูงเลยจุ่มลุ่นเนี่ยจุ่มไหนไงตุ่มไปตีแบนจังเสียหมูวันนี้ไหนไงตีแบนจังเสียคลีเดียวเนี่ยสกายบอกเลยทุกดุยขอดีน้าทองจีเลยแต่ตัวสกายเลยจู่ไปเลยทุกดุยขอดีน้าทองกูร้องแรงวันกูร้องมาเนี่ยเนี่ยไอ้เรามาโต้หน่อยอ้าวพาวโต้หน่อยเลยสูงตัวปีกได้ยันยูเลยโมดิอาเลยตัวเส้นเป็นสาวูเลยแต่มีสีก้าวพาลูกมาเลยเป็นเส้นสาเลยแต่ไม่จุนรู้เปียวลุ่มยาวเลยเปกูรู้ว่าสกาลูไม่นี่นะวันเทมาจันนโรบิโอเมียวฮะไอ้เจ้าเดียวจันนโรไอ้มาตัวตุยเลยอ่ะคลีรีจีเนี่ยมาตามเช่นนี้ไอ้รองฮะบาลูมาเลยกูว่ากูเส้นนะงาบิโอเมย์ที่คลีรีกูเปลี่ยนสวยสิ่งเดียวไม่เจ้าเนี่ยใช่ว่าวงลิงขมยารูวันรูเลยไหมวันเซ่เลยไหมอะไรปะวันนี้นี่เนี่ยวันนี้กูเลยไหมขมยารูมีอุดมรูเลยไหมไม่เจ้าเนี่ยกูเปลี่ยนจะชิดอะไรเจนนี่เปลี่ยนก็ยูเลยไม่ใช่เนี่ยก็ไม่เท่ากันไปข้างในน่าลงมาข้างในมีสิ่งก้มเอาคนมาข้างในมาสิ่งนี้อะไรเสียมาสิ่งนี้ไปทำอะไรปีว่าอยู่ไอ้เรากูเปลี่ยนใจสิ่งละกูดูก่อนเลยกูวิบันในส่วนเล็กขนาดกูนั่นไม่ได้เด็กกูเปลี่ยนใจสังหารอยู่ตลอดเนี่ยท้าววิบันในส่วนโอเคเล็กขนาดกูไม่มาเลยลูกคนข้างในปีว่ากู
้ได้ยังยี่มีเนี่ยสูโอเคมีเจ้าระมันเลยตาเป้ชิชิลีวิบันมาวิบันมาไม่เจ้าเนี่ยกูแล้ววิบันตุ้มยังก็วิบันเอาเลยวิบันเอามาข้างในอุ้งส่วนเลยนั่งไอ้ดำลูกยันเลยก็อะไรอะไรยังไงน่ารู้ว่าเนเนลีโรอะไรเสียขายไม่เสียขาวเนาะดิโมคราซีสุราตุ้ยกังวาราอุ้มย้อนเลี้ยงกวาดามลูกจังก้าอุ้มย้อนเลี้ยงน้ำหูลูไรลูไรลูไรดีกางซองนี่ไม่ผิดขณะบ่าวมามากางซองเนี่ยแน่ส่งเนาะเอ็นเอาอุ้ยเดียวเนี่ยเอ็นเอากางซองนี่อ่ะไอ้ลูกกางซองนี่เนี่ยส่วนใหญ่ใช่ไหมใครเลยลูกที่คู่ใครเลยลูกที่คู่ใครเลยส่วนเฮ้ยงาดีได้กูสาวเชนี่ลูกผิวเลยตัดที่อ่ะอะไรไอ้ตัดที่อ่ะลาวิโอทรอยนี่ส่วนใหญ่เปล่าตัวมาลูกผิวจะมือตู้โลจีเนี่ยปงเดาตู้ผิวเลยงาดีลูกปงเดาอีงาโลจีเนี่ยส่วนทรอยส่วนใหญ่ตัวทรอยส่วนใหญ่เข้าใจเนาะสาวลูกเด็กแมนจ้าสาวลูกเด็กเนี่ยมาลูกเลยแล้วส่วนไอ้แมนไอ้ที่เอนจิเนียร์เนี่ยเซ็นบิโอแต่ที่ตั้งไว้ก่อนเฮ้ยเปล่าชีบะเปล่าลูกบาลูกผิวจะมือแต่ที่ตั้งไว้ชีเดียก่อนเลยตัวตู้เปล่าชีอะไม่ส่วนน่าเลยบิดาแต่บิดาช่วยบิดาผิวเนี่ยตู้ลาวิโอดีลูกชีอะไรดีลูกตัวอะไรงาผิวอะไรได้ลูกเขาเดินเนาะเนี่ยอะไรมากองส่องไหนมุสอะไรกูรู้กูกูอู้ส่องไหนเนี่ยรู้ดีเพียงอะไรส่วนจะซื้อชิ้นชาเลยตัวทาร์เบลุจะซื้อชิ้นชาเลยน้องกันกองเทพโยมไม่ใช่อะไรแต่ที่อาสาวิโฮแต่ที่สีเลือดลูกเลสินลูกอะไรตั้งสีตั้งวิลูกเลสินลูกอะไรกูอินยี่นี่อะไรสักอะไรไอ้ที่สาวชูไม่ดีหรออะไรกองส่องไหนมาโหดอ่ะกูรู้กูอ่ะบอกว่าเนี่ยเอาที่ชีบาร์เลยที่กูไล่ลูกนี่เนาะมาโหดอ่ะเอาเนี่ยเอามีมาเนี่ยมาโหดชีเลยตัวลุยมาโหดตุลูกอ่ะแม่ลูกกูลูกกูลูกมีนลูกมีนลูกคุยลูกคุยลูกเลยเอาละไอ้ละนายงานยิ่งสุดละนายงานด่าอะไรเนี่ยตัดสายวันป่าจ้ะสี่เดือนสี่ท่าพี่มาสอบงานเนี่ยมาบุกงานเนี่ยโอเคเราเลยท่าพี่บอกมาอารมณ์เจ้าจุดดีไป